দৰে আমি কেতিয়াও গাব নোৱাৰো। दादा आप अमेजिंग है, आपकी तरह हम गा नहीं सकते। জুবিন দাক আমি কেতিয়াও স্পৰ্শও কৰিব নোৱাৰো। आपको हम छू भी नहीं सकते, परफॉर्मेंस में कह लीजिए, गाने में कह लीजिए। জুবিন দাৰ দৰে হ'বলৈ আমাৰ এটা জনম লাগিব। জুবিনৰ প্ৰশংসাত পঞ্চমুখ বলিউডৰ জনপ্ৰিয় কণ্ঠশিল্পী আশিস কৌৰ। और जुबिंदा भी हैं। दादा ठीक था। थैंक यू सो मच। बट सच में आज मतलब मेरे ज़िंदगी का एक बहुत बहुत ज़्यादा खूबसूरत दिन है, बिकॉज ये गाना और जुबिंदा सामने है। और आप सबको मालूम है क्या फीलिंग होगी ना, हर सिंगर के लिए। दादा आप अमेजिंग है, आपकी तरह हम गा नहीं सकते, आपको हम छू भी नहीं सकते, परफॉर्मेंस में कह लीजिए, गाने में कह लीजिए। सो इट्स एन ऑनर, आई एम रियली obliged टू बी हियर। জুবিন একক আৰু অনন্য। জুবিন কিমান বিশাল তাৰ প্ৰমাণ দীঘল বলিউডৰ জনপ্ৰিয় কণ্ঠশিল্পী আশিস কৌৰে। জুবিন গাৰ্গৰ চৰণ চুই আশীৰ্বাদ ল'লে আশিস কৌৰে। লগতে কৈ থৈ গ'ল জুবিনৰ আকাশৰ দৰে বিশাল ব্যক্তিৰ কথা। অসমৰ দৰ্শকৰ সন্মুখতে আশিস কৌৰে গালে মায়াবিনীৰ ৰাতিৰ বুকুত। মায়াবিনী রাতের বুকুত দেখা পালো তোমার ছবি, ধরা দিলা গোপনে আহি হিয়া কোনো তুমিলে খুখান মন নিয়ৰৰে শেষত পা নামি অহা ৰ'দৰে নয় মোৰ দেহাত প্ৰতি পুৱা ধুমুহাৰ খতে বহু যুগৰে